sleepy. พี่ยังไม่ลงรูปแล้วสวัสดีครับแอนนี่ซินเฉา Will request Oh How can I see the request? Hi Go live with Oh I saw it Oh Hello Hello. Oh hi You sleep already? นอนแล้วยังครับผม Do you speak Thai or English or English okay Where are you from? I'm from Malaysia or Indonesia? Oh wow hi this is your bedtime right? It's your bedtime, right? It is at night, Indonesia, right? Yeah. Oh, I understand why you don't hear me because I put my phone on the floor. Do you hear me clear? It's okay. So, how are you?I think maybe it's because of the signal, right? Okay. Tomorrow. Can you say selamat malam? Hola, right? Can you say selamat malam? Yeah, selamat malam.Oh, wait. Can you say selamat malam? Selamat. Selamat malam. Selamat malam sayang, right? Nah. Yeah, yeah. Okay. In English, it's good night, baby. Sweet dream.Yeah. And take care of yourself, okay? Yeah. Bye bye. Bye. I'm so low tech. I don't know how to switch on. Hey! I have someone for helping me. น้องเยียแบบสมมุติถ้าเราจะเรา goodbye bye bye แล้วเราจะ switchไลฟ์ทำยังไงต่อไม่รู้เลยอ่ะโอ้บ๊ายบายบ๊ายบายบายจ้าโอเคเขาต้องเปิดออกต้องเปิดออกใช่ไหมต้องยังทำอะไรครับหนูกินเหรอไม่ได้กินเลยดูครับดูคนกินดึกครับผมยังไม่ได้กินอันนี้เลยเลมอนพายค่ะเลมอนพายร้านนี้ดีมากทุกคนชื่อ A Piece of Pie นะครับผมคือเป็นเลมอนพายที่รสชาติอร่อยมากๆแล้วก็มันมีความพอดีในตัวรสของมันคือมันไม่เปรี้ยวไม่หวานเกินไปอะไรเงี้ยไม่ได้สปอนเซอร์นะครับสั่งมากินเองค้นหาว่าหลังจากที่กินมาหลายร้านแล้วว่าร้านนี้เลมอนพายเขาแบบดีมากรอจนหมดป่ะหมดคนเดียวเลยถ้วยนั้นคนเดียวหมดHappy New Year อยากไลฟ์ด้วยมาเลยครับโอ้คุยองค์สี่อ๋อแล้วก็มีกดคำถามด้วยว่ะโอ้นะ
คำถามคือตรงนี้ you are so cute อ๋อโอเค thank you ไม่กดอันนี้อ๋ออันนี้ก็จะขึ้นมาอย่างนี้แล้วก็ขอบคุณเขาอ่ะปุ่มกระบาดไหมครับก็คือคนก็จะขึ้นคำถามมาครับอื่นอีกอะไรเออนี่มีผู้ชายด้วย Can you speak English? สวัสดีครับเย้ยนานๆ yeah, ที่จะมีน้องผู้ชายสวัสดีครับสวัสดีครับมีคนไทยแล้ว ชื่ออะไรครับผมชื่อฟินครับฮะฟินหรือฟิล์มครับผมฟินครับฟินฟินแบบชื่อฟินฟินสุดๆใช่ไหมใช่แต่ดีทำไมแต่ดีไม่มีแสงดีนั่งสิครับเมื่อกี้นอนขี้เกียจไงก็แบบให้ทุกคนได้ดูซัมเมอร์พอซัมเมอร์ก็นอนกันฟินตอนนี้ฟินเรียนอยู่หรือว่าฟินทำงานแล้วครับทำงานแล้วครับเอ้ยอายุเท่าไหร่ครับอายุ18ครับโอ้ my god เด็กเป็นตอนอายุเท่าประมาณน้องตอนที่เขาคบกับเฮียแรกๆเลยหนูตอนนั้น17อ๋อรอนะนี่เนาะอ๋อรอเนาะเดอะไซน์เด็กตั้งเลยอ่ะพี่บอกมือถือเดี๋ยวนี้มือถือเบาเลยเดี๋ยวเพิ่มเสียงหน่อยอ๋อต้องเพิ่มเสียงอีกแล้วพรุ่งนี้ฟินเรียนหรือฟินทำงานครับหรือว่ามีเรียนออนไลน์ไหมหรือว่าทำงานแบบก็ทำงานครับอ๋อทำงานเลยอยู่จังหวัดไหนครับกรุงเทพครับนี่เพิ่งได้เริ่มทำงานวันแรกไหมครับวันนี้วันที่1 กันยาไหมหรือว่าเราเวิร์กฟอร์มโฮมมาตลอดเลยฟอร์มโฮมครับอยู่ที่บ้านฟอร์มโฮมสู้ๆนะครับช่วงนี้โควิดก็หนักอย่าลืมใส่แมสกันด้วยนะต้องหนัวเยอะมากเลยพี่เยียอยู่แถวไหนอะลูกเอกมัยครับอ๋อเอกมัยบ้านอยู่ตรงเราแก่ของพี่พี่ทำ please come to Vietnam like one day okay one day trip right isI want to, but I think now it's quite difficult because of the policy or something. I don't know. Maybe I have to 14 quarantine there. Yeah, so, it's very like the pandemic, the COVID-19 is very worse yeah. here. Yes, yes, very yes. So years. Take care of yourself, okay? Take care too. I love you guys so much. Thank you so much. I love you. New Year. Yes.New Year, enjoy eating ice cream. I gave you the panda, like, the panda, the bear. The bear, yeah, in Chamiti. Yeah, I got it. You know, you I got like a lot of bear. And, you know, every trip, I will, because they have like 3 colors, right? The white one, the brown one, and the panda one, right? For example, this trip I will go to Korean. I will bring the white bear, and then another trip I will bring the brown bear. Another trip I will bring the panda one. Yes, they both of them go with me everywhere. Yeah, thank you. Can you say I love Toi and Yu Gak Im? Toi and Yu Gak Im. Yes. And one more, please.Tụi anh cũng yêu nhau. Tụi anh cũng yêu nhau. Yeah, because you are so good at Vietnamese. Thank you so much. Thank you so much. Thank you. Thank you. Goodbye. Okay, take care of yourself. Bye bye. Bye bye. Love you, New Year. Love you too. Okay. You gone. Just pop. You gone. Oh, I'm sorry. เฮ้ยปอเป็นไงบ้างได้ดูช้อปปี้ไลฟ์ไหมได้ดูไหนโชว์นิ้วซิโชว์นิ้วก่อนเร็วว่าบวมะเปล่าบวมะเปล่าปวดได้อะไรบ้างไหมได้คอยว่าได้คอยว่าได้ลิฟต์ไงพี่ๆได้ฮะจริงป่ะใช่ปังไม่ไหวได้ลิฟจากเราสองคนโอ้ my god โห
พราะว่าโชคดีมากมากบอกเลยว่าเราตั้งแต่มาเราซื้อมาเลยนะรู้ไหมก็คือแบบเป็นสิ่งที่เป็นสีที่ใช้แล้วก็แบบเอออันนี้แหละเลิศไม่แต่แบบแค่เซอร์ไพรส์มากที่3อันแล้วมันได้แบบมีหนึ่งในนั้นได้อยากแจกอะไรที่แบบทุกคนได้ใช้ก็คือลิปมันเป็นไงบ้างช่วงนี้คิดถึงเราไหมเนี่ยมากเมื่อไหร่จังมากเนาะนี่อยู่ไหนเนี่ยเสียงกล้องจังอยู่นี่ห้องน้องถามว่าอะไรจะมีงานอยู่บ้านก็นี่ไงงานเนี่ย Shopee ตอนนี้คือเจอกันทางออนไลน์อย่างเดียวใช่เพิ่งกลับจะมารับงานคู่หมดหลังโควิดไม่มันก็ไม่เชิงหมดหลังโควิดแหละเพิ่งคลายล็อกดาวน์ก็เพิ่งจะมารับงานคู่เยอะๆเนี่ยช่วงนี้นี่แหละเดี๋ยวก็จะมีอีกมีไลฟ์อีกเดี๋ยวก็คิดถึงทุกคนมากๆคิดถึงมากเดี๋ยวแก๊งของเราคิดถึงทุกคนเอาจริงๆว่าแบบอยากเจอแฟนคลับทุกคนมากๆเลยรู้สึกว่าพอเราห่างกันไม่ได้เจอหน้ากันก็กลัวจะลืมกันนะเนาะแต่ป๊อปห้ามลืมแล้วนะโอ้โหป๊อปไม่ลืมทักอยู่ตลอดเสียงสูงชอบถามเลยคนที่ไม่ลืมติดตามตลอดชอบซีนไหนในท็อปซีเครตมากที่สุดไม่ได้ดูค่ะพี่บอลขอโทษค่ะดูชอบซีนไหนใช่แล้วชอบตอนสุดท้ายอ่ะที่จุบๆกันขอแต่งงานปะไม่ใช่ชอบซีนขอแต่งงานใช่ไหมที่เราสรุปให้แหวนนะที่ให้แหวนนะขอแต่งงานตอนนั้นบอกแล้วว่าปังจะบอกว่าซีนนั้นน่ะคือตอนถ่ายอ่ะแบบเขามีไฟแบบประดับใช่ป่ะถ้าเราเห็นมันจะแบบไฟที่แบบไฟปิงปองเหรอไฟปิงปองเหยียบกันสนั่นไปโปะปะแบบดุงแบบอู้อี้คือบนความโรแมนติกกับมีความแบบดุงอ่ะแล้วก็เฮ้ยแบบจริงๆอุทานแบบสารตะมากแล้วก็คือเขาก็บอกเขาก็บอกว่าไม่ได้เอามาเผื่อเด้อปิงปองอ่ะจะหมดแล้วที่เหยียบสไตล์หีบจำได้ใช่ใช่แล้วใส่แบบสี่ทุ่มจะได้ไม่ซีนนั้นเกิดขึ้นคือแล้วเออแบบจะไม่แบบดึกอ่ะมืดมากแล้วก็แบบถ่ายคืออุปสรรคก็คือมันจะมีเสียงคลื่นมันเป็นทะเลใช่ป่ะพอเรากำลังพูดซึ่งปุ๊บคลื่นคลื่นขอใหม่ครับอ่ะอารมณ์ก็ต้องใหม่อีกก็แบบอย่างเงี้ยมันจะอยู่อย่างเงี้ยเออแต่แบบสนุกดีแล้วเราก็ตีรถกลับคืนไปถึงกรุงเทพกับซีนแต่เราก็ชอบซีนนั้นมากที่สุดเหมือนกันเพราะว่าอะไรรู้ป่ะเราอ่ะถ่ายแบบว่าเหมือนมันจะเป็นเขาเรียกว่าไงนะมันเพราะตอนแรกเขาจะเอาเป็นช็อตแบบรวมๆก่อนใช่ป่ะรวมๆแบบว่าถ่ายไกลๆก่อนหมายถึงแบบให้เห็น2คนก่อนแต่นี่บอกว่าพี่ฟีลผมได้แล้วขอเจาะหน้าผมก่อนได้ป่ะอย่างนี้เลยใช่เขาบอกว่าแต่ภาพสวยมากนะอะไรนะแต่ภาพสวยมากในเออแบบภาพมันแบบคือมันน้ำตามันมามันทุกอย่างมันกำลังปิ่มตรงนั้นพอดีว่าพี่เอาเจาะหน้าบดก่อนเพราะว่าไม่รู้จะได้อีกหรือเปล่าพอบดกลัวบดทำฟิลลิ่งไม่ได้ใช่แล้วเก่งแล้วพี่บอสเก่งแล้วเรื่องแรกเก่งแล้วจริงนี่จะบอกเหมือนกันว่าเรื่องแรกเก่งแล้วเขินน่ะเอาแบบเขินจริงๆแต่ต้องรอแบบพัฒนาต่อไปอีกไกลฮะพัฒนาเยอะแล้วได้รอดูเรื่องต่อไปรอดูนะขอบคุณมากป๊อปเลิฟยูนะมิสยูไว้เจอกันนะครับบายคิดถึงนะบายเบียดชัดได้มันคือติหมดเกี้ยงเลยจริงหรออ่านคอมเมนต์กันต่อดีกว่า Love you for new year อ๋ออันนี้เหรอ question ใช่มั้ยอ๋อมีอันข้างบนคือคนที่เขามาไลฟ์เพื่อให้คนให้ตอบแล้วอันนี้กดอะไรอ่ะกดตรงนี้เข้าไปอ่ะก็คือกดก็คือสามารถตอบถ้าเกิดตอบอันนี้คือกดอันนี้ครับโอเค What series that you are watching now just now I we watched the elite from the Netflixจะปลดกระบาดใช่ป่ะแล้วก็เลือกใหม่ครับโอ้ news things for me when did you upload the YouTube again I think maybe next week I'm so sad because I can't speak English in time don't be sad okayBut we can see each other from the eyes, the body language, eye language.
ช่วงนี้ติดอะไรมากที่สุดคะยังไม่ซัมเมอร์ดูแล้วว่าติดตอบอีกทีนะครับผมตอนนี้ก็คือถ้าไม่นับซัมเมอร์เลยคือติดที่บ้านติดบ้านมากติดป้ามาแล้วก็ติดน้องเยียครับผมการที่แบบเหมือนช่วงนี้ก็ยอมรับว่างานมันก็น้อยลงเนาะไปถึงงานจากคลินิกกับคนไข้อะไรอย่างเงี้ยแล้วก็รวบตารางแบบเข้าได้อะไรเงี้ยครับกลายเป็นว่าแบบประโยชน์ของโควิดมากขึ้นทำให้เราแบบรู้สึกว่าเฮ้ยเราทำงานหนักเหมือนกันเนาะจนแบบไม่ค่อยได้มีเวลาอยู่กับที่บ้านอะไรเงี้ยพอตอนนี้ก็รู้สึกว่าอยากอยู่ที่บ้านมากขอชิปเปอร์ช็อตน่ารักน่ารักหน่อยได้ไหมคะโอเคได้เดี๋ยวจะพร้อมทำ1 2 3ชิปเปอร์ช็อตคือการแบบถ่ายรูปแล้วเปลี่ยนท่าใช่ไหม3อันถูกไหมพร้อมโอเคโอเคมาไลฟ์ต่อดีกว่าลัทธา justice มาน้องคนนี้แหละใช่ป่ะอ๋อก็คือไม่ใช่ใช่ไหมพี่ทำอะไรผิดอ่ะเอาใหม่อันนี้หรไลฟ์คู่คือหวานกันมากตอนนี้น้องไม่อยากออกไปข้างนอกแล้วเอาจริงนี่ยังงงกับการแบบจอยไลฟ์มากเลยอะหรือว่าเราทำผิดใช่ไหมตึ้งงงโอเคไม่เป็นไรตอบคำถามทุกคนดีกว่าSince child, lots of love from Nepal already. Oh, wow. สวัสดีครับน้องบอกยังไม่มา Hello. What's your name? หนูคนไทยค่ะอ้าเขินเลยสวัสดีครับชื่อน้องอ้อชื่อรัฐถาใช่ไหมชื่อรัฐถาณภพรรัฐถานะโอ้ชื่อยาวมากชื่อแปลว่าอะไรครับผมหนูก็ไม่รู้เหมือนกันนะแม่เป็นคนตั้งให้เออแต่มันเพราะเน้นเพราะอย่างไรเธอชื่อเล่นชื่ออะไรคะชื่อไอซ์ค่ะน้องไอซ์น้องไอซ์อายุเท่าไหร่ล่ะครับ15จะ16วันที่13นี้แล้วค่ะเดือนนี้เดือนกันยาใช่ไหมใช่ใช่ค่ะ oh. Happy birthday to you ลงได้อะไรนะ Happy birthday to you Woo. Happy birthday น้องไอ้ by summer or so Happy birthday to you Yay ไม่เป็นไรครับนี่น้อง15ก็คืออยู่มหนูขึ้นมปลายยังไงมปลายแล้วไหมหรือว่ามต้นยังไงใช่ค่ะม4แล้วม4แล้วเป็นไงบ้างชีวิตมปลายกับการเรียนออนไลน์ถูกไหมคะตอนนี้ใช่ค่ะเบื่อเนาะเบื่อไหมเบื่อมากฮะชอบไปโรงเรียนมากกว่าเนาะใช่หรือว่ามันสนุกกว่าจริงแล้วแบบอ่ะจริงๆนะถ้าพี่ให้แรงกิ้งนะของการแบบชีวิตอะแบบเหมือนของพี่ในช่วงเรียนอะพี่ชอบม.ปลายแบบว่ามันเป็นชีวิตที่มันเหมือนเรากำลังโตใช่ไหมแล้วเราก็ได้แบบเจอเพื่อนแบบแล้วก็เหมือนเป็นวัยที่พี่ว่ามันสามารถทำอะไรได้อะหลายๆอย่างได้เต็มที่อะไรอย่างเงี้ยเออลองลงมาก็เป็นมหาลัยก็แบบแอบเสียดายเหมือนกันที่แบบต้องแบบอยู่ในออนไลน์อะไรอย่างเงี้ยพี่ยังคุยกับแม่พี่เลยว่าเออถ้าแบบลูกต้องเรียนออนไลน์นี้แบบลูกคงไม่ได้เรียนแน่ๆเลยมาเพราะว่าลูกนอนลูกอาจจะไม่สอบติดหมออะไรอย่างเงี้ยแล้วนี่ก็คือพี่พูดหนูขอค่ะพี่พูดก่อนเลยก็ได้ไม่เป็นไรค่ะ
ว่าพี่จะถามว่าแล้วก็คือหนูเรียนออนไลน์แบบยาวตลอดเลยใช่ไหมตอนนี้เขาให้เรียนแบบไม่มีกำหนดเลยปะคะหรือว่าเขาจะมีแบบโอเคหยุดให้แล้วก็แบบพักไปเลยแล้วเดี๋ยวรอทุกอย่างดีขึ้นแล้วกลับไปเรียนปกติเขายังให้เรียนปกติเห็นที่เขาประกาศออกมาที่เขาบอกว่าวันที่15กันยาเนี่ยเขาแบบจะให้ไปโรงเรียนได้เอ้ยดีเลยแต่มันก็ยังไม่ 100% เหมือนเดิมอุ๊ยมีคนแฮปปี้เบิร์ธเดย์หนูด้วยนะแฮปปี้เบิร์ธเดย์รัฐาในคอมเมนต์เมื่อกี้หนูจะพูดอะไรครับหนูจะขอแบบคำจากพี่ว่าแบบทำยังไงแบบให้ติดหมออ๋อคือแล้วพี่ยังไม่รู้ว่าความเชื่อของพี่นั้นจะช่วยหนูในยุคการเรียนอะไรปัจจุบันได้ไหมนะเพราะหลายๆอย่างมันแบบมันเปลี่ยนไปเยอะอะไรเงี้ยแต่ถ้ารวมๆเลยคือพี่อ่ะค่อนข้างเป็นคนที่ตั้งใจกับการเรียนมากๆจริงๆตอนแบบเรียนที่ห้องอ่ะคือพี่ตั้งใจมากเลยอะไรอย่างเงี้ยเออแล้วก็เสร็จแล้วอ่ะพี่กลับมาพี่ก็คือทวนที่พี่เรียนไปอ่ะเออทุกวันเลยคืออย่างเพื่อนพี่อ่ะตอนอยู่มาไปเขาก็จะเน้นใช้กระเป๋าแบบจะขอบกันแบบบางๆเขาก็จะไม่เอาหนังสือกลับบ้านถูกไหมแต่พี่อ่ะยอมใช้เป้อ่ะเพื่อจะแบกหนังสือทุกเล่มที่เรียนในวันนั้นนะกลับบ้านเพื่อไปอ่านอู้พี่อ่ะแบบโหดประมาณนั้นเลยอ่ะซึ่งพี่ก็ไม่รู้ว่าคนอื่นอ่ะทำยังไงแต่พี่อาศัยการตั้งใจเรียนเอาอะไรเงี้ยแล้วก็พี่อ่ะเรียนพิเศษด้วยซึ่งพี่เรียนพิเศษของที่โรงเรียนสอนตอนเย็นแล้วก็มีเรียนเสริมแบบตามแบบพี่อย่างของพี่เป็นอาจารย์อุ๊อะไรอย่างเงี้ยสมัยแล้วก็อังกฤษก็เป็นแบบเป็นคอนเซปต์ครูสมศรีอะไรเงี้ยคือพี่ก็ไม่รู้เดี๋ยวนี้มันเปลี่ยนไปขนาดไหนเนี่ยของพี่จะเป็นแบบนั้นคือค่อนข้างใช้ความตั้งใจประมาณนึงเหมือนกันนั่นแหละดูซูอยากเข้าหมอใช่ไหมใช่ดูน้องต้องทำต้องเขาเรียกว่าต้องทำแบบตั้งมากคิดซะว่าแบบทุ่มให้สุด3ปีนี้ในรั้วมอปลายแบบเอาให้หมดแม็กแล้วพอติดแล้วมันจะเหมือนแบบเราจะภูมิใจกับตัวเรามากแล้วมันก็จะเหมือนโล่งพี่รู้สึกว่าการเรียนในมหาลัยของพี่สำหรับพี่มันดูแบบพี่เหมือนพี่ไม่ต้องมันถามว่าเครียดไหมมันก็หนักแต่พี่รู้สึกว่าพี่สบายใจกว่าตอนที่พี่แบบเตรียมตัวที่จะสอบเข้าแบบมหาลัยเยอะมากคือตอนเตรียมตัวสอบเข้ามหาลัยพี่เครียดกว่าตอนพี่เรียนในมหาลัยนี่นะนั่นแหละโอเคสู้ๆนะครับน้องไอซ์สู้ๆนะครับบ๊ายบายครับสวัสดีครับมีคนบอกว่าพี่โบ๊ท please save the live stream ทำไงทำได้ครับเดี๋ยวค่อยทำไงครับวันที่13กันยาวันเกิดน้องไอซ์โอ้แฮปปี้เบิร์ธเดย์ล่วงหน้านะครับขอให้ตั้งใจทำอ่านหนังสือแล้วก็ขอให้เข้าคณะที่หนูตั้งใจไหมนะคะมันเกิดนะไม่ใช่มันสอบลูกก็ใช่ไหมอวยพรด้วยค่ะโอเคครับบ๊ายบายครับบ๊ายบายครับโอเคเดี๋ยวเราไปอ่านคอมเมนต์ของคนอื่นกันต่ออยากได้บ้างหนูอยากได้อะไรเอ่ยน่ารักมากๆขอบคุณครับลงแฮปปี้เบอร์เดย์พี่ไอได้ปะโอ้มี81 save the light please could you say good luck to me have a test tomorrow good luck นะครับผม good luck you let meพวกพี่2คนคบกันมากี่ปีแล้วจะ9ปีแล้วครับเดือนนี้9ปีครับผมโทษทีนะอาจจะไม่ได้นั่นเพราะว่าอ่านงานด้วยครับอยากไปซื้อเงินนี่มากเลยอ่ะสมุดจดทุกคนเบื่อกันไหมเพราะว่าคิวงานได้กำลังใจในการเรียนแล้วไอ้ยังไปทิ้งดัดดี้หนูขอเลือกฟิลเตอร์ดีป่ะฟิลเตอร์ดัดดี้มันไม่น่ารักเลยอ่ะทุกคนนี้ก็คือจะเข้าหมดอยู่ยาแล้วทุกคนก็จะเห็นว่านี่ใช่อะไรนี่อันนี้คู่เบบี้ฮะอันนี้คู่อันนี้อั
ันนี้คู่วับไม่เอาไม่เอาไม่ชอบเคยเห็นแล้วอืมน่ารักอ่ะล้มมาเองเฉยเลยไม่ได้ทำอะไรเลยล้มทำไมล้มทำไมแอปล้มว่ะได้กันไหมในการเรียนแล้วอ่านสามขอโทษทีฮะ Hi New Year Hi New Year New Year is so cute วันไหนเหนื่อยเลยนะมาดูพี่สองคนแล้วหายเหนื่อยโอ้ยน่ารักสายพุงแล้วมินตามไหมหลวงพี่ว่าพี่ยังไม่ไหวแล้วจริงหรือเปล่าน้องกลนสมกลแต่ดีถือให้หน่อยเดี๋ยวหนูจะต้องมีประชุมต่อแต่ดีถือให้ลูกหน่อยพี่เมื่อตาเหลือเดี๋ยวลูกจะต้องไปประชุมแล้วจริงเหรอใช่ลูกมีประชุมตอนสี่ทุ่ม oh my god ดูซิมีใครบ้างอันน่ะพี่เห็นไหมแต่ทำไมน้องคนนี้ตาเหลือกตาเหลือกหลับแล้วมีข้าวต้องเติมไหมมันน้องหลับไม่สนิทเพราะว่าหนังหน้าผากเขาดึงดันกับไม้Can you call my name? What is your name? ตามตั้งแต่แรกเลยครับน่ารักขอบคุณนะครับมันหวานเกินไปครับว้าวว้าวสวัสดีครับ Oh my god Wow Why your face looks so straight and white and have a line? I didn't see your face at all. Yeah, I don't want to show my face. Sorry. It's okay. So, do you have a class tomorrow? Yeah, no. Next week, next week. Next week? Oh, good, good, yeah, good. Oh, where are you from? Vietnam, yeah, right? Vietnam, yes, right. Vietnam. Xin chào. Xin chào. Ah, xin chào. Mai, aku Sinta Kamu na Indonesia. Oh, sorry. Mai, tong toi you bad. Toi you bad.Oh my god, summer snooze. แล้วก็ M-U-N. M-U-N. Yeah. Yes. U-N. กราบเงินแล้วกราบเงินกราบเงินกราบเงินกราบเอิญกราบกราบเอิญ Yes, right? Well, yeah. Oh my god. Why you guys sleep so late? Yeah, oh, even though it's just... Because of people's life, that's why I sleep so late, right? Yes, right. Okay, take care of yourself, okay? Please use alcohol when you touch something, okay? And wear a mask. Yes, thank you.Take care. Love you. I miss Vietnam food so much. I love you. Phở. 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 Phở and... Mùm bắm. Mùm bắm. Bún mắm. Bún mắm. Bún mắm. And... Chai bún mắm. No, no faces for you. For you. Bún mắm. Bún. Bún mắm. Bún mắm. Mắn bún, bún, bún mắm. Bún. Bún, right?Bún. Yes, bún. Bún, Sorry. Yeah, bún. And the mũ, nèm nương, mũ nèm nèm nương. Nèm nương. Lúc là cái câu lạc sẽ cưới nèm mũ phân oi. Nèm nướng. Nèm nướng is nèm nướng. So yummy. Do you know quẩy chắp yuan? Huh? Quẩy chắp yuan. No, because that is a Thai already. No, no, no. Vietnam noodle. Yeah.It's fur.
ฝอ Yeah you should go to do your work babe Bye bye I will go now Yeah wait can you say ngủ ngon Huh ngủ ngon ngủ ngon Yeah it's good night Ah good night ngủ ngon ngủ ngon sweet dream Yes thank you bye Bye อย่าไปประชุมก่อนทุกคนอย่าไปประชุมก่อนนะครับโอเค I will save the live for you พี่เกียร์ทำเป็นใช่ไหมครับโอเคเลยมีคนบอก Oh my god Hi I'm in the school now โอเคจะไปกันไม่ได้มาอย่าง Stay with me ก่อนสิบัวเวียดนามแฟนเพจแอนนี่ and Robert they're getting from Indonesia แอนนี่ I say hi to her already แอนนี่ช่วงนี้เป็นไงบ้างน้องไอซ์ไงที่เราคุยกับน้องไอซ์ไปเมื่อกี้หนูเนื่องOh my god. Oh my god. Could you choose? I'm done. Okay. Could you tell the story about picking summer home? When did you buy him? How did you meet him? You can see next vlog because we're going to upload. Yes. แล้วก็มี English subtitle. Yeah. We're going to have the vlog clip when we pick up summer and we will have a subtitle. It's so...Amazing. I mean, you have to see. Yeah, live ด้วย มาสิ จับมือกันไว้จนแก่เลยนะ ได้เลยคิดถึงพี่ยามมากๆค่ะแอนนี่บอกคิดถึงพี่ยามมากๆค่ะเนนปาไดนี่พี่โบ๊ทพี่นนปาไดพี่เก๋เขาบอกน้องถามนนปาไดน่าจะประมาณแบบเกือบเที่ยงคืนแหละทุกคนอยากไลฟ์นอนกี่โมงอยากไลฟ์ด้วยมาเลยครับนะฮะขนาดเนื้อเจ้าเออ Where are you now? I'm in summer rooms See all มาดูคอมาหน่อยสิพี่ทำไม่เป็นอ่ะ อ๋อนี้ใช่ปะได้ดูโซชีไหมยังไม่ได้ดูเลยครับเดี๋ยวจะรอดูครับผมYeah Lisa new album is so, new solo coming soon sure I'm waiting for her ขอคำขอไปแล้วเหรอไหนดูสิยังไงอ่ะทำยังไงนะอ๋อเจอละอันนี้ใช่ไหมคะตึงฮึ้ยสวัสดีค่ะอุ้ยเราชอบเพดานมากอ๋อฟิลเตอร์ก่อนฟิลเตอร์โอเคได้เอาเลยครับเอาเลยครับผมได้เลยครับ Do you miss NU? Yes I need to talk with him and interviewing him น่ารักมากเลยสวัสดีครับสวัสดีค่ะสวัสดีครับชื่ออะไรเอ่ยเอาหูแมวหายแล้วไงชื่อออมค่ะน้องออมน้องชอบเพดานมากแต่ก่อนน่ะตอนที่พี่อยู่ที่ใต้ที่ปัตตานีอ่ะพี่มีแบบหนูเลยไอ้ที่อย่างนั้นอ่ะแล้วก็แบบตอนนอนก็ปิดไฟแล้วก็คือใช่แล้วมันจะมีแสงแบบ
ใช่แล้วมันช่วยได้ดีเวลาสมมติว่าถ้าเรานอนไม่หลับใช่ป่ะพี่ก็จะนอนใช่ป่ะแล้วพี่ก็จะเริ่มหลับไล่นะอย่างเงี้ยไปแล้วก็หลับจริงแล้วแต่มันก็บางอันก็ล่วงนะยิ่งแบบเป็นอีพวกแบบดาวเสาดาวอะไรใหญ่ๆอ่ะมันก็บางทีก็ต้องติดไม่ค่อยอยู่เหมือนกันจริงเหรอของหนูไม่เคยล่วงเลยอ่ะหนูติดมาจริงอ่ะปีแล้วอืมจริงๆของหนูควอลิตี้ดีมากอะไรอย่างเงี้ยพี่อาจจะแบบสมัยก่อนเออสมัยพี่มอตอนอยู่ปัตตานีก็คือมอต้นน่ะเพราะนั้นก็คือโอ้โหแก่กว่าหนูไปอีกอายุเท่าไหร่ครับน่าจะเยอะ15ค่ะ My God รอบเกินรอบอ่ะเกินครึ่งหนึ่งอ่ะจริงพี่หนูอยู่ที่กรุงเทพไหมคะอยู่นนท์ค่ะหนูอยู่นนทบุรีใช่ป่ะใช่พี่มีคลินิกอยู่แถวนนทบุรีหนูเคยไปไหมขายของเฉยเลยอ่ะอยู่ไหนคะคลินิกพี่อยู่ตรงอะไรนะตลาดเดี๋ยวไม่ใช่นั้นสะพานใหม่เดี๋ยวหนึ่งคนก็ตลาดบางใหญ่ BTS ตลาดบางใหญ่ไปบางใหญ่บ่อยมากนั่นแหละแต่ว่าช่วงนั้นน่ะเขาบอกว่าหมอตลาดบางใหญ่น่ากลัวมากเลยเขาติดโควิดกันเยอะมากอยู่ระวังตัวด้วยเขาบอกแบบนั้นกว่าติดกันเยอะมากแต่ว่าคลินิกที่อยู่ตรงข้ามกับตลาดตรงข้ามบิ๊กซีเลยครับนั่นเองไปใช้บริการได้นะครับแม้ว่าจะไม่เจอพี่หนูสามารถไปใช้บริการใช่ใกล้เวสเกตมากใช่แต่แบบว่าพี่ก็เวสเกตมันก็ปิดแต่ตอนเนี้ยก็ไม่ค่อยได้ไปเดินอะไรเท่าไหร่หรอกเอ้ยมันเปิดวันนี้พี่เปิดวันแรกป่ะเปิดแล้วเพิ่งเปิดใช่ไหมคะใช่ไปเดินมายังไปห้างยังแม่ไม่ออกจากบ้านเนาะน่ากลัวจริงๆอย่าพยายามถ้าไม่จำเป็นอ่ะก็ดีที่สุดแล้วครับไม่ต้องไปตอนนี้หนูเรียนออนไลน์ใช่ไหมหรือว่าเขาหยุดเลยเขาไม่มีกำหนดเปิดเลยพี่จริงจริงหรอแสดงว่าอ๋อมันขึ้นอยู่กับเขตแน่เลยน้องไอซ์เมื่อกี้พี่คุยกับน้องอีกคนนึงน้องเขาบอกว่าประมาณ15นี่เหมือนเขาจะเริ่มให้ไปเรียนอะไรเงี้ยแต่ที่นนอาจจะยังอะไรเงี้ยหนูเรียนที่นนไหมคะหรือว่าหนูเข้ามาในกรุงเทพหนูเรียนสวนกุหลาบนนค่ะอ๋อโอเคเอาก็ป๊อปสุดตรงนั้นโอ้ไปเลยแล้วแล้วหนูตอนนี้หนูกะว่าหนูจะสอบเข้าคณะอะไรคะหนูตอนนี้โรงเรียนหนูเหมือนมันเปลี่ยนเป็นแบบให้เลือกไปเลยว่าอยากเรียนอะไรพวกแบบแพทย์หรือว่าสถาปัตย์อย่างเงี้ยพี่คือมันไม่เหมือนแต่ก่อนแล้วที่แบบให้เลือกวิทย์คณิตสิ่งคำนวณอย่างเงี้ยคือหนูคิดยากมากหนูเขินจังเลยว่ะคือยังไงนะคะคือตอนนี้ก็คือเลือกแล้วก็เข้าไปเลยอย่างเงี้ยหรอใช่คือเหมือนให้เลือกแบบเข้าม.สี่ใช่ไหมพี่แบบเลือกแพทย์อย่างเงี้ยแล้วหนูก็ต้องเรียนแบบอย่างนั้นอะว่าหนูหนักใจมากหนูเริ่มพอหนูเลือกแพทย์หนูต้องเริ่มเรียนพื้นฐานอะไรแบบแพทย์แล้วหนูไปสอบอีกทีอย่างเงี้ยหรอหรือว่าไม่หรือว่ามันเหมือนแค่เหมือนเรียนแบบปูพื้นฐานว่าเทอมหนึ่งเราโอเคไหมถ้าเทอมหนึ่งไม่โอเคก็เทอมสองเปลี่ยนได้แค่ม.สี่นะพี่แต่ก็แค่ม.สี่ก็คือเสร็จปุ๊บไปหัวพอเราขึ้นม .5 เราก็เลือกใหม่ได้เลยแต่ก็เรียนไม่คือเลือกแค่แบบเปลี่ยนได้แค่ม .4 เทอมเดียวที่เหลือก็คือแบบห้ามเปลี่ยนแล้วเรียนยาวเลยเปลี่ยนแล้วอ๋ออ่ะอย่างนั้นเหมือนมองในแง่นึงก็ดีว่าเหมือนได้ให้โอกาสตัวเองค้นหาว่าใช่ไหมแต่ก็ดูน้อยจังเออนิดนึงแล้วหนูเลือกยังค่อยตอนนี้หนูเลือกแล้วใช่ไหมหนูจะเลือกเทอมอีกประมาณ 2-3 เดือนเขาให้หนูเลือกแต่ว่าเทอมหนึ่งหนูว่าจะลงแพทย์วิทย์เพราะหนูชอบวิทย์แต่หนูไม่ชอบคณิตหนูเลือกไม่ได้แล้วแสดงว่าก็คือหมายถึงว่ามันเลือกได้แค่แพทย์กับหรือว่าเลือกได้ทุกอย่างเลยเลือกได้มันมีแบบวิทย์มีไม่ใช่มีวิศวะมีแบบว่าธุระแบบว่าบริหารอะไรอย่างเงี้ยพี่แบบเลือกได้เหมือนคณะในมหาลัยเลยอะแค่แบบน้อยกว่าน้อยจังเลยก็กับตัวเลือกตั้งน้อยกว่าเนี่ยเนาะแต่ก็คือหนูก็เล็งไว้ว่าหนูจะต้องเลือกจะเลือกแพทย์อะไรอย่างงี้ใช่ไหมครับใช่ค่ะขอให้เลือกแล้วได้เรียนแล้วหนูแฮปปี้โอ้โหขอบคุณค่ะพี่ไม่รู้ว่าการหนึ่งเทอมมานั้นที่เขาจัดระบบมามันจะทำให้หนูเห็นอะไรในมหาลัยหรือในคณะมากขนาดไหนอะไรเงี้ย
แต่ก็ขอให้หนูแฮปปี้กับมันแล้วก็สมมติหนูชอบด้านนี้จริงๆแล้วหนูไปสอบหรืออะไรก็ขอให้สอบติดนะคะขอบคุณค่ะหนูตอนแรกหนูมองหมอเฉยๆแต่แบบเหมือนป้ายอยากให้สอบทันตะหนูก็แบบดูที่โบนไงแล้วหนูก็แบบเอ้ยทันตะก็น่าเข้าเออน่ารักที่สุดจริงจริงๆแล้วอ่ะเข้าอะไรก็ได้แหละที่เราชอบอะไรเงี้ยเพราะว่ามันแบบมันต้องอ่านหนังสือเยอะใช่ไหมให้หนูก็แบบว่าอย่างไรก็ต้องอ่านหนังสือเยอะๆอยู่พี่ว่าอ่านหนังสือทบทวนบทเรียนแล้วก็ตั้งใจเรียนตอนอยู่ในห้องอะไรอย่างเงี้ยหลักๆพอยก็ประมาณนี้ส่วนการเรียนพิเศษอ่ะพี่รู้สึกว่ามันเป็นออปชั่นเสริมที่บางคนก็ต้องการบางคนก็ไม่เพื่อนพี่อย่างเงี้ยไม่เห็นก็มีก็ติดหมอเหมือนกันอะไรอย่างเงี้ยมันพี่ว่ามันอยู่ที่บุคคลแหละว่าเราอยากได้เสริมขนาดไหนคือเพื่อนพี่บางคนมันแบบอ่านตรงนั้นจับใจความตรงนั้นได้พี่รู้สึกว่าการเรียนพิเศษเหมือนมีคนคอยมากรุ๊ปปิ้งให้เราว่าตรงนี้นะจุดเน้นอะไรอย่างเงี้ยมันเหมือนแคปเพิ่มเติมไปตรงนั้นอะไรอย่างเงี้ยanyway ยังไงก็ได้ขอให้เราเข้าไปเรียนแล้วมีความสุขแล้วก็ได้เรื่องนี้มันเขียนตั้งแต่ม.4แล้วเนี่ยพี่ว่าหนูอยากเรียนบริหารนะแต่แบบป้าบอกว่าเหมือนพี่ชายหนูเรียนบริหารมาแล้วอะมันแบบมันชนกันเออเขาอยากให้เรียนอย่างอื่นอะไรเงี้ยหนูก็แบบโอ้ยกดดันที่หนูน้องเล็กสุดอะแต่จริงๆพี่ว่าป้าเขาน่าจะเข้าใจแหละถ้าสุดท้ายแล้วอะสมมติแอดีเอ็นหนูก็ชอบบริหารเหมือนกันสมมติมันอยู่ที่ตัวหนูถ้าหนูชอบแล้วหนูทำมันได้ดีพี่ว่าการได้เรียนบริหารก็ไม่ได้เป็นเรื่องที่เลวร้ายมันอยู่ที่เราเลยแหละว่าเราชอบอะไรโอเคสู้ๆครับผมขอบคุณค่ะบ๊ายบายบ๊ายบายสวัสดีค่ะสวัสดีครับสวัสดีครับตาครับเหมือนครูน้องยกมือไหว้เหมือนครูฝึกสอนหนูชอบความคิดพี่จังขอบคุณครับผมอยากไลฟ์ด้วยจังมาอีกสักหนึ่งเดี๋ยวตอบคิวอันนี้ก่อนชอบอาหารเวียดนามอะไรอย่างเมื่อกี้ที่บอกไปชอบเฟอครับแล้วก็มีชอบแหนมเนืองแล้วก็บุญหมำร้องเพลงให้ฟังหน่อยค่ะอยากจะกดอันนี้แต่ไม่กล้าร้องเลยขอหน่อยครับคุณโอเค being a dentist easy or hard I think it's not that easy it's not that hard you need to stay focused on the class and at the clinic also you have toBe the good person. I mean, I don't know what to say. Being a good dentist is very important. Maybe I'm odd on the point, but okay, I will back to the question. Being a dentist is easy or hard? It's not that easy. It's not too hard if you focus on it, you know, but it's a difficult, I mean, the most difficult things is when you graduated and you being a real and a good dentist, okay? Be honest with your patients, my English is not that good, but yeah. โอเคขอเรียนหน่อยครับวันที่6นี้จะไปฉีดวัคซีนขอกำลังใจหน่อยจะไปฉีดวัคซีนแล้วใช่ไหมครับสู้ๆครับผมไม่มีอะไรเลยเหมือนแบบพี่พยาบาลที่ฉีดให้แบบดีมากมือเบามากครับผมก็เหมือนฉีดทั่วไปเลยครับแล้วก็พักผ่อนเยอะกินน้ำเยอะๆอย่าไปเครียดอย่าไปกังวลนะครับผมมามี
เอ้ยนี่ดีกว่าน้องน้ำใสสวัสดีค่ะhere is 10 almost 10 and a half สวัสดีค่ะสวัสดีครับน้องน้ำใสใช่ไหมพี่เดาจากชื่อใช่แล้วสวัสดีค่ะเฮ้ยทำไมฟิลเตอร์เขาฮิตไอแบบว่ามีกริตเตอร์อย่างนี้เราเอาบ้างดีกว่ามันกู้หน้าสุดหนูสุดแล้วพี่เอาจริงๆเดี๋ยวนะแล้วมันเลือกฟิลเตอร์ยังไงอะพี่ไม่สามารถเลือกได้ใช่ไหมถ้าพี่กำลังไลฟ์กับหนูอ๋อนี่ไงเจอแล้วจิราพิศิลาแล้วก็อ๋อใช่พี่ก็ต้องมีฟิลเตอร์อันนั้นด้วยถูกไหมพี่ถึงจะใช้ได้ถูกไหมโอเคจบครับน้องพี่ไม่มีฟิลเตอร์อันนั้นแต่ว่าโอเคมาเอาแบบคูลๆ Hey what's up น้องน้ำใสน้องน้ำใสอายุเท่าไหร่คะอายุ14ค่ะตอนนี้เอาแล้วเราคุยกับบุคคลรุ่นเกือบจะลูกเราแล้วโย่ทุกคนที่ดูไลฟ์เราเป็นลูกกันหมดเลยโอเคน้องน้ำใสเกิดจะสิบห้าตอนเรียนออนไลน์อยู่ใช่ไหมครับตอนนี้ใช่ค่ะเครียดมากเครียดมากใช่ไหมเพราะว่าอะไรคะงานเยอะมากหนูไม่ค่อยชอบหนูเป็นคนที่ไม่ค่อยชอบฟิลแบบนั่งเรียนหน้าจอคอมเท่าไหร่ชอบฟิลนั่งเรียนกับเพื่อนมากกว่าเนาะเอาจริงๆคือพี่ก็เป็นเหมือนอย่างเงี้ยพี่นะแอบนิสัยไม่ดีมากเลยคือแบบว่าเหมือนสมมติว่าเช่นเขาแบบมีประชุมอินวิสไลน์อะไรอย่างงี้ใช่ป่ะปกติอ่ะหมายถึงประชุมเอางี้เป็นประชุมกับการจัดฟันอะไรบลาๆไปปกติก็จะแบบเราจะไปสถานที่นั้นไปฮอนั้นไปนู่นนี่เพื่อไปนั่งฟังแบบอาจารย์หรืออะไรพูดใช่มั้ยแต่ก่อนเราก็จะเข้าไปอะไรเงี้ยพอเรารู้สึกว่าเรา1เลยเราได้แบบไปเจอเพื่อนได้มีการแบบพูดคุยกับเพื่อนแลกเปลี่ยนอะไรที่เราผ่านกันมาในตลอดการทําคลินิกเจอคนไข้หรือคุยเคสการหรืออะไรก็ตามแล้วก็ได้ชมนกชมไม้ดูนี่อ่ะนึกออกใช่ไหมแบบของต่างๆแต่กลายเป็นว่าพอเดี๋ยวนี้พอเขาเริ่มเปลี่ยนมาเป็นแบบออนไลน์คอนเฟอเรนซ์อ่ะพี่คือแบบขี้เกียจมากเพราะว่าขี้เกียจแบบจะต้องแบบว่าพอมาแล้วก็จริงๆมันอาจจะดูง่ายแบบเราแทบไม่ต้องแบบแต่งตัวอะไรถูกไหมก็มาถึงนั่งฟังได้แต่พี่รู้สึกว่าพี่ก็คือจะเท้าคางฟังแล้วพี่ก็จะแบบหลับอย่างเงี้ยมันดูแบบเสียสมาธิอ่ะพี่เข้าใจหนูมันไม่ได้เจอเพื่อนไม่ได้อะไรอ่ะมันไม่ได้ฟีลกับการเรียนที่ต้องแบบไปเรียนตอนเช้าครบธงชาติแต่งตัวแบบแกฉันได้แกเจ็ดอันนี้มาแบบนู่นเนี่ยมันเมาว่าอันนี้แบบโอ้ไม่ได้คุยกับใครเลยเนาะใช่แล้วแบบอาจารย์สั่งงานเยอะไหมมากคือเมากเพราะเขาก็จะคิดว่าหนูมีเวลามากขึ้นถูกไหมกับการเรียนออนไลน์ครูเอาเป็นคะแนนหลักเลยอ่ะแบบว่าเอาไปรวมกับคะแนนสอบด้วยเอาอย่างนี้เขาจะคิดจิตพิสัยเรายังไงนะเออพี่เกิดคำถามเหมือนกันแฮะเพราะว่ามันแต่ก่อนอ่ะมันก็จะมีแบบจิตพิสัยแบบที่โรงเรียนเช่นแบบตั้งใจเรียนไหมแต่งตัวยังไงมาอะไรอย่างเงี้ยอันนี้เขามีเช็คชื่อป่ะออนไลน์มีเช็คชื่อแบบมาตรงมาสายกันป่ะมีค่ะแต่ว่าเอาเลยดีกว่าก็คือแบบเขาจะนับจากส่งงานบางวิชาจะนับจากการส่งงานเอาแล้วก็บางวิชาก็แบบว่าถ้าใครไม่เข้าอย่างเงี้ยก็คือจะแบบว่าส่งไปให้ครูประจำชั้นแล้วบางทีก็แบบตัดเกรดวิชานั้นไปเลยก็คือถ้าไม่เข้าเกินแบบเกิน 4-5 ครั้งอย่างนี้ก็คือตัดเกรดว่าเกรดนั้นอาจจะได้ไม่เกินเกรด2ไม่ว่าจะสอบได้เต็มหรืออะไรก็จะไม่ได้เกรด4นะจะได้เกรดแค่1เหมือนแล้วหนูรู้สึกว่ามันเคี่ยวกว่าเดิมมั้ยมากหนูรู้สึกว่ามันเคี่ยวนะแต่ก็พอทำทางอยู่แต่ก็ปวดหัวนิดนึงทำใจก็เรียกว่าต้องเป็นการปรับตัวกันไปแหละกับอะไรหลายๆอย่างที่มันเปลี่ยนเท่าจริงพี่อยากเข้าใจเลยพี่เข้าใจแบบคือเข้าใจแล้วเห็นภาพตัวเองเลยว่าพี่คงจะแบบอาจจะได้เกรด2อ่ะพี่จะเป็นคนกลุ่มนั้นพี่อาจจะเป็นคนกลุ่มนั้นที่แบบได้เกรด2อะไรเงี้ยจริงแต่ว่าอย่างเนี้ยเรามีแบบอย่างนี้ได้ป่ะเช่นเราเปิดไลฟ์ทิ้งไว้แต่ว่าเราปิดหน้าจอวิดีโออย่างนี้ได้ป่ะได้ปกติครูไม่ให้เปิดนะไม่ใช่ครูไม่ให้เปิดครูบอกให้เปิดแต่ไม่มีใครเปิดเพราะไม่มีใครเปิดปุ๊บคนแรกไม่มาปุ๊บคนที่สองมันจะไม่ไปไงมันจะแบบไม่ยอมเปิดคนเดียวถูกฉันจะไม่ยอมโชว์หน้าเปลือยคนเดียวอย่างนี้ก็เลยเงียบทุกคนเงียบหมดกริบแล้วครูก็เข้าใจไหมลูกทุกคนเงียบไม่มีใครกริบมาก
คือประเด็นคือนักเรียนอาจจะไม่เปิดไมค์ไม่อะไรเลยด้วยซ้ำมันฟีลแบบมันฟีลแบบมึงก็ตอบสิมึงก็เปิดสิจะเปิดเปล่าเปิดดิถ้าเปิดชนกันยังไงอ่ะตายพี่อ่ะมีรุ่นน้องมีน้องคนหนึ่งชื่อเจ้าเจมเจมก็เป็นอย่างนี้ก็คือว่าไม่คือเปิดเขาเรียกว่าไงนะไม่เปิดวิดีโออะไรทุกอย่างใช่ป่ะแล้วก็เสร็จปุ๊บมีการบอกว่าแกถ้าสมมติว่าครูเริ่มถามเราอ่ะให้เรียกเราด้วยโทรมาก็ได้แล้วแบบเดี๋ยวเราอ่ะจะตื่นได้อย่างเงี้ยเพื่อแบบเราให้มาตอบคำถามอะไรอย่างนี้เลยก็คือมีการแบบเตรียมกับเพื่อนไว้อะไรอย่างนี้เวลาเพื่อนไม่อยู่เนี่ยก็ต้องมันก็บอกว่าถ้าครูจะชื่อกูแบบฝากบอกว่ากูไปห้องน้ำนะแล้วบอกด้วยโทรบอกด้วยใช่อย่างนั้นแหละอย่างนั้นแหละก็ดีเป็นการเรียนรู้แบบใหม่เราก็จะมีทริกกี้แบบใหม่แล้วตอนสอบทำไงอ่ะสอบโอเพ่นเขาอย่างนี้เราสอบออนไลน์ถึงว่าเขาให้เราดูหนังสือได้ปะเขาจริงๆเขาไม่ให้หรอกแต่ว่าเราก็จะลักกี้เรียนดูไงคือมันก็ต้องสักหน่อยเนี่ยพี่มันก็ในไหนหนังสือมันก็อยู่ตรงหน้าแล้วว่าน้องมันก็ต้องตายแล้วคุณครูเดี๋ยวคุณครูจะเข้ามาดูไลฟ์ไหมนะอุ๊ยอีกนะครูพอเยอะอยู่นะไม่ได้นะไม่น่าแย่แล้วเราจะโดนแล้วเราจะโดนแล้วไม่หลับคุณครูคุณครูเข้าใจพี่ว่านะเขาอ่ะขอโทษลูกมันดับพี่ว่าเขาเข้าใจแล้วแหละว่าแบบมันต้องมีบ้างอยู่แล้วที่นักเรียนแบบน่าจะไปเปิดอะไรเงี้ยของพี่ช่วงนั้นมันจะมีสอบบางอันที่แบบว่า open book อ่ะให้เปิดได้แต่ว่าข้อสอบก็คือแบบคือเหมือนแบบออกมาแล้วอยู่ต้องตอบแบบละเอียดแบบยิบแล้วก็เจ๋งมากๆคือแบบให้กลับไปตอบที่บ้านอะไรอย่างเงี้ยนี่ก็ให้แบบอ่ะเปิดเอาจริงกันสมัยนั้นนั่นแหละโอเคครับน้องน้ำใสพรุ่งนี้เรียนไหมพรุ่งนี้เรียนไหมคะเรียนค่ะหนูขออะไรจากพี่อย่างนึงได้ไหมได้ครับหนูอ่ะอยากเป็นนักแสดงมากจริงคือแบบอยากเป็นนักแสดงมากๆแล้วแบบหนูรู้สึกว่าหนูไม่ค่อยมั่นใจในตัวเองเท่าไหร่หนูรู้สึกว่าหนูก็ไม่ได้สวยเหมือนคนอื่นเขารู้สึกว่าเวลาหนูพยายามอย่างเงี้ยหนูก็รู้สึกว่าหนูต้องพยายามมากกว่าคนอื่นสองเท่าอย่างเงี้ยไอ้อย่างนี้เดี๋ยวแม่ค่ะแนะนำกำลังใจใช่ไหมอย่างแรกเลยอ่ะพี่อ่ะก็เป็นคนหนึ่งเหมือนกันที่เริ่มจากศูนย์เพราะฉะนั้นเนี่ยความมั่นใจอ่ะถามว่ามีไหมก็ไม่ได้มีเยอะเลยเอาจริงๆแบบแต่ว่าพี่อ่ะแค่คิดว่าเอ้ยพี่ได้โอกาสที่แบบมันดีกว่าหลายๆคนอะไรอย่างเงี้ยแล้วพี่ก็เลยรู้สึกว่าเออพี่อ่ะเราต้องแบบทำให้เต็มที่แล้วก็ตั้งใจกับมันโดยการที่พี่อ่ะซ้อมอันนี้พี่ซ้อมที่หน้ากระจกหมายถึงว่าแบบเหมือนแบบเซตเวลาเสริมความมั่นใจเช่นสมมติว่าเราอ่ะพยายามดูว่าเออเราพูดยังไง acting ยังไงหรือควรจะแสดงออกมายังไงตรงหน้ากระจกแล้วแบบมันจะเริ่มมีอินเนอร์เวลาเราเห็นแบบหน้ากระจกว่าเอ้ยหน้าแบบนี้อารมณ์ประมาณนี้มันได้แล้วเราแบบดูแล้วมันดูโอเคสำหรับเราอะไรอย่างเงี้ยเออแล้วก็พยายามแบบอย่าไปคอมเพลกับคนอื่นมากเหมือนแบบพี่รู้ว่าอ่ะเราแบบเบสิกไม่เท่าเพื่อนอะไรอย่างเงี้ยเราก็แบบค่อยๆฝึกของเราไปเอาชนะเราในคนเมื่อวานเนี่ยให้แบบดีขึ้นอะไรเป็นประมาณนั้นเพราะว่าแบบแต่ละคนมันก็จะมีเวมีโอนของเองหน้าตาเอ่ยอะไรอย่างเงี้ยบางแบบพี่รู้อ่ะอย่างเช่นอย่างเงี้ยพี่ก็ไม่ได้แบบหน้าตาดีมากพี่รู้สึกว่าเออแบบเราบางคนแบบเราเป็นแบบเราบางคนค้างยาวอะไรเงี้ยที่พี่รู้เลยอ่ะพี่ก็รู้สึกว่าโอเคเราก็จะต้องแบบปรับปรุงตรงนี้พยายามหามุมของเราที่เราจะมีมุมที่ดูดีในแบบของเราอ่ะทุกคนแบบมันดูดีได้ในตัวเราเองอ่ะลูกนั่นคือแบบเราต้องค่อยๆหากระจกอ่ะเป็นเพื่อนที่ช่วยได้เยอะที่สุดแล้วอย่างพี่เนี่ยมีโชคดีอย่างคือน้องเยียเขาจบการแสดงมาด้วยครับเขาก็แบบเป็นครูที่คอยสอนเราเสมออะไรอย่างเงี้ยเออแล้วก็แบบอย่างนักแสดงอ่ะมันต้องมีความแบบอินเข้าไปในกับตัวละครอะไรอย่างเงี้ยเพราะฉะนั้นน่ะหนุ่มแบบไม่ต้องไปกังวลอะไรเลยเหมือนเราแค่จมเข้าไปในบทอันนั้นตัวละครอันนั้นน่ะเพราะฉะนั้นเราจะแทบไม่ต้องแบบห่วงความสวยของตัวเองหรือรูปของตัวเองเพราะว่าพอไปถึงจุดนั้นแหละ
ถ้าเราแสดงได้ออกมาจากข้างในอะไรเงี้ยทุกอย่างมันจะออกมาหมดเลยอ่ะจริงๆพอถึงตอนนั้นอ่ะพอหนูไปเรียนแปลงจริงอะไรมันจะแบบไปโฟกัสเรื่องอื่นอ่ะจนหนูแบบลืมเรื่องรูปร่างอะไรไปเลยแล้วแบบมันจะออกมาเองอ่ะเออพี่ก็บอกไม่ค่อยถูกอ่ะแต่มันก็ประมาณนี้แต่ได้ก็ได้ชอบทัศนคติพี่มากเลยอ่ะนี่ขอบคุณครับพี่ว่าเอาชนะตัวเองแหละดีที่สุดอย่าไปคอมเพลกับใครเราพัฒนาตัวเองเก่งขึ้นเรื่อยๆรับรองพี่ว่าแบบคนจะแบบปลื้มเราเห็นเราแบบเขาเรียกว่าอะไรเห็นในมุมอื่นๆของเราเห็นความสวยของเราขึ้นมาอะไรเงี้ยคือทุกคนความสวยของตัวเองอ่ะทุกคนดูดีในแบบของตัวเองพี่เชื่อแบบนั้นเสมอบางคนแบบอยู่เฉยเป็นอีกคนนึงแต่พอเริ่มเล่นเริ่ม acting อ่ะมีเสน่ห์เฉยเลยอะไรอย่างเงี้ยเนาะความเศร้าอย่างนึงคือหนูอ่ะก็ไปแคสติ้งใช่ไหมมันจะมีแบบว่าเหมือนเป็นกลุ่มใน Facebook อย่างเงี้ยที่แบบว่าเอาไว้ลงก็แบบแคสติ้งนักแสดงอะไรอย่างเงี้ยเพราะว่าอยากได้นักแสดงเขาก็จะไปลงในนั้นหนูก็ follow ไว้แล้วหนูก็ไปดูเรื่อยๆความเศร้าคือหนูว่าโดนหลอกมามากกว่า5ที่เขาลงไว้อ่ะโดน